You have to subscribe, 닥터 강쥐. 사랑해요. 아니 물어줄 거냐고. 아저씨. 아니 제가 이걸 처음 보는 거라서 죄송합니다. 닥터 감치입니다. 오늘은 딸꾹질에 대해서 한번 얘기해 보겠습니다. 여러분 언제 딸꾹질 하세요? 네, 갑자기 찬 음식 먹을 때 콜라 같은 거 한 번씩 시원하게 쫙 들이켰는데 딸꾹질 막 나죠. 그 다음에 매운 거 먹을 때 자극적인 음식 같은 거 먹을 때 찬바람 같은 거 갑자기 혹 쐬고 나면은 갑자기 자극되면서 딸꾹질 하죠. 왜 그럴까요? 파란색으로 이렇게 음식 같은 게 넘어옵니다. 이렇게 음식 같은 게 넘어오는데 차가운 음식이에요. 차가운 음식이면은 이 부분에 있는 신경들을 자극하게 됩니다. 미주신경이 있는데 미주신경은 이런 식으로 성대, 그 다음에 기관 옆, 식도옆 요렇게 분포되어 있어요. 차가운 음식 같은 데에서 자극이 된다면은 바로 신경이 어디로 올라가나요? 네, 그대로 이렇게 따라 올라가죠. 여기 주행이 겹치는 횡격막을 지배하는 신경이랑 만나게 돼요. 요거를 횡격막 신경, 프레닉 너브, 횡격막 신경이라고 하는 부분이랑 만나요. 이런 횡격막이 이쪽으로 당겨지게 되죠. 흉곽의 압력은 낮아지게 되겠죠. 그러면 공기는 어떻게 할까요? 안으로 들어가려고 하겠죠. 이렇게 안으로 들어가려고 하겠죠. 이런 상태라면은 공기가 안으로 이렇게 들어가야 되는데 여기 미주신경 분포가 성대에도 아까 있다고 제가 얘기 드렸죠. 요렇게 성대에도 있기 때문에 요렇게 수축을 하게 돼요. 요렇게 큰 구멍 들어갈 때랑 짧은 구멍 들어갈 때랑 작은 구멍 들어갈 때랑 소리가 어떨까요? 작은 구멍 들어가면 하는 소리가 나겠죠. 이런 식으로 해서 딸꾹질이 반복됩니다. 이런 신경 전파가 계속 이렇게 반복이 되면은 이렇게 딸꾹질이 반복되게 됩니다. 자, 원인은 미주신경이고 그 미주신경과 주행이 비슷한 이 횡격막 신경이 발작적인 움직임 때문에 딸꾹질이 난다는 거죠. 자, 근데 이거 왜 날까요? 딸꾹질이 진짜 이게 왜 이런 무해하다고 느껴지는 게 왜 날까요? 요거는 여러분들 아마 애기 낳아보신 어머니들은 좀 아실 거예요. 이거 우리 애기 딸꾹질 하네 막 이래요. 배 만지면서 진짜. 근데 그게 진짜 하는 거고요. 애기가 안에서 딸꾹질해요. 애기 안에는 자궁 안에는 애가 있는데 공기를 마시지 못하잖아요. 공기에 노출된 게 아니니까. 양수를 들이마셨다가 뱉고 들이마셨다고 뱉는데 양수를 들이마시는 운동을 하는데 여기 아래에 있는 횡격막을 훈련시키는 역할을 해요. 이렇게 수축하면서 훈련시키는 역할을 해요. 태아가 폐를 성장시키기 위해서 하는 발달 과정 중에 하나로 이해된다. 두 번째는 딸꾹을 하면은 이쪽이 이렇게 횡격막이 당겨지면서 이쪽 압력은 어떻게 될까요? 이쪽 복강의 압력은 올라가게 되겠죠. 그러면 어떻게 될까요? 이쪽으로 양쪽에 이 복강의 압력이 올라가니까 여기에 있는 공기는 어떻게 될까? 공기는 밖으로 나갑니다. 어떤 자극에 의한 가스가 찬다거나 복강의 압력을 낮춰야 될 이유가 있을 때 이런 식으로 해서 복강의 압력을 줄여주고 나쁜 공기나 음식 같은 걸 배출시켜주는 역할을 하겠죠. 자, 여기까지 됐어요. 그러면은 우리는 한 방에 치료할 수 있는지 확인해야 되겠죠. 이런 미주신경들의 자극을 강화시키는 걸 목표로 해요. 미주신경을 항진시킨다. 자, 첫 번째 발살바라고 있어요. 발살바. 이게 뭐냐면요. 이렇게 해서 우리 화장실에서 배에 숨을 안 쉬고 배 힘을 빡 주는 거 있죠. 미주신경이 항진된다. 성대를 닫고 복압을 높이는, 이렇게 하면은 미주신경의 작용이 항진되더라. 이런 방법이 있고요. 두 번째는 다이빙. 자, 여러분 찬물에 진짜 차가운 얼음물 같은데 얼굴에 팍 담그는 겁니다. 갑자기. 그러면은 요 미주신경 작용이 항진돼요. 그러면서 딸꾹질이 멈춘다는 원리. 세 번째는 카로티드 경동맥 마사지. 경동맥 주변을 만지면은 요 신경이 항진이 돼요. 근데 이건 좀 위험도가 있어요. 주변에 대동맥이 경동맥에 있는 플라크 같은 게 떨어지거나 경동맥을 잘못 누르다가 혈류를 좀 차단할 수 있는 문제가 있기 때문에 요거 할 때는 조심. 근본적인 건 뭐가 있을까요? 만약에 찬 음식 같은 게 넘어가서 여기 자극했다. 그 다음에 자극적 음식이 자극했다. 그럼 물을 없애요. 물로 씻는 게 제일 낫겠죠. 미적지근한 물 여러 번 마시는 게 그것도 방법입니다. 자극을 없애기 때문에. 그 다음에 목 주변에 이렇게 자극하면서 개그 리플렉스라는 것도 있는데 이거 우락하고 막 토할 것 같이 막 그런 작용을 반복하면은 역시 요 신경의 항진입니다. 그런 것도 있는데 이건 좀 굳이. 그리고 약이잖아. 이게 만약에 안 들으면요 약들도 있어요. 약들
맥페란, 그다음에 가바 항진하는 가바펜틴 같은 약, 바크로펜, 이것도 가바 관련된 약이죠. 바크로펜. 이런 약들은 병원에서 처방 받으면 되고요. 보통은 여기 맥페란, 바크로펜 요 정도 썼을 때는 제가 볼 때는 굉장히 많이 좋아져서 오시더라고요.